ดี สวัสดีพ่อแม่พี่น้องเอฟซีหมดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจมาเล่นบุญบ้าน บ้านขนาดเนาะพี่น้อง ปูนาปูใจมากับอาจารย์อาริสหรือว่าอ้ายนี่แหละ เพิ่นพามากะสิพากันไปนั่งกินซุมแซวหรือว่าเชียร์หน้าฮ้านมื้อแลงเนาะ แล้วสิไปถ่ายเบิ่งบรรยากาศเด้อ มื้อนี้ปูนาปูใจกะอยู่บ้านหยังเกาะ บ้านขนาดเนาะ เราสิเข้าไปในบ้านในเฮือนกันเนาะ เดี๋ยวเจอกัน จ้า สายมาฮอดแล้วบ่นี่ เรามาฮอดลาวเนาะพี่น้อง มาฮอดแต่วริศนี่ เจวริศ มายามเราอยู่ไสเนี่ย อดีต มายามเราอยู่ไส มายามอยู่บ้านขนาด เยอะ บ้านขนาดคัดทราย มากับเจ๊ไก่เนาะ สบายดีเจ๊ไก่ เริ่มเมาแล้วบ่ หรือว่าสิเชียร์หมอลำมามื้อแลง เยอะ มาแซ่บๆ กันเด้อพี่น้องเด้ มีตำบักหุ่ง มาพี่อะครับ บ่ได้ก็คือเบียร์ลาวเฮาเองเนาะ มาแล้วบ่ซะแม่ เยอะ ก็ใส่เมือมื้ออื่นบ่ เยอะ เจ้าภาพพาเนาะ เราชวนมาเล่นเนาะ มื้อแลงว่าสิพากันเชียร์หมอลำ เจ๊ว่าหลอก เจ๊ว่าลินเนาะจ้า เอาที่ยกเลยดิ ยกยก อยู่ดีมีแฮงจ้า ปีใหม่เดือนใหม่เด้อ ร่ำรวยปัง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 ทุกคนจ้า มาแซ่บๆ กันเด้อพี่น้อง มาเพีย มาเพีย ข้าวปุ้นตำบักหุ่ง แซ่บอยู่ว่าสมัยเก็ตเลยเนาะ แขวมีบ่ ขายดี ขายดีอยู่บ่ เอ้ย ขายดีบ่เอ้ย ขนมหยังเอิ้นนี่ เยอะ หูส่างบ่นี่ จะซื้อมาจากไหนจากฮาน มาจากบ้านใด ฮะ สิบ่ลงกันเลยบ่ งามเนาะ โสดจะบ่สมัยลงเนาะ จ้า เยอะ กะสวยกะหยังเนาะ จ้า เอาที่ตำจอกตำแก้วอยู่ดีมีแฮงเด้อ มีแฮง โสดให้ได้ด้วย เออ ขายคู่ปีเนาะ บ่ เอาสองตัวก็พอละ ราคาขนมหูส่างหูหมูเนาะ ละว่า กะสวยกะหยังเนาะ บ้านจะอยู่ไสซะแม่ ฮะ โซโร แถวอะไรเด้ โซโร เออ ว้า เฮ็ดเองมาขนมหูส่างหูหยังจ้ะนี่ เฮ็ดเอง จะเฮ็ดจะไร เอาเทียนหยาบ โอ้ ขอโทษนะพี่น้อง จะแซ่บเนาะขนมหูส่างนะเนาะ เออ หยาบโคกกับพวกตามมา เพราะว่าจะยำมาเนาะ ราคาขนมอยู่บุญอยู่หยังเนาะพี่น้องเนาะ อุดหนุนได้เด้อ บุญบ้านไหนก็เห็นแล้วเด้อ ราคาขนมขายนิ่ม ขนมเราแซ่บเนาะ ขนมเราซื้อว่าจะไรก่อ หลงหลง อย่าหลงทอนเงินเด้อ เออ ปูนาปูใจกะมาเล่นบ้านเอื้อยเนาะพี่น้อง กะซุมแซวกับเด็กน้อยเพิ่นเปิดเพลง เอื้อยกะต้อนรับเป็นอย่างดี เพิ่นมาจากวารินชำราบนะคะทุกคน โอ้ย ผมต้องหาคลิปบ่ ลองงามเนาะ โสดอยู่บ่ โสดอยู่บ่ โสดแต่ความมาขายขนม โอ้ย เพื่อนก็เลยโสด เออ แม่นความเรา จะได้ไล่เพื่อนกันก็เลยโสด มาขายขนมมากินเบียร์จังโสดเนาะซะแม่ เยอะ กะสวยกะหยังเนาะ เจ๊สาย เจ๊สาย มาเอาละบ่เนาะ เยอะ พี่น้อง ตัดภาพมาตอนนี้เนาะ ปูนาปูใจกะอยู่ถ่าเชียร์หน้าฮ้านนำเพิ่น เอื้อยแล้วก็ได้ชวนมาวัด แล้วกะสิมีหมอลำเนาะ ปูนาปูใจก็เลยสิพากันมาย่างเล่นหรือว่าไปเชียร์หน้าฮ้านนำกันเลยจ้าทุกคน โอ้ อลังการแฮงบ้านหวานเพิ่น อยู่บ้านขนาดเนาะ ซะแม่ ย่างมาเมื่อยอยู่บ่เนาะ บ่ได้ส่วงเมาเนาะ โอ้ย หนูปาย หนูปายเหนื่อยไหมคะ ไม่เป็นไร ขอเที่ยวที่บ้าน เดี๋ยว โอ้ย ย่างไว้ได้ อันนี้ เขาเลยที่ทะบิว โอ้ ลูกชายเขาถือผ้าหรือว่าถือสาดไปปูเนาะพี่น้อง หน้าเวทีจ้าทุกคน แปดแปด เขาขายเครื่องกันหลายหลายเลย ไม่แช่ เขาย่างหลังเจ้า โอ้ เขาย่างก่อน เราย่างก่อน เฮาเรามาถ่ายอยู่จุดหนึ่ง โอ้ย ย่างหลังเจ้า โอ้ย แล้วก็เอื้อยก็ปายเนาะ สบายดี เดี๋ยวพากันไปงานมาเนี่ย เออ มาไกลเนาะสาว แม่น บ่อนขายเครื่องขายความกันหลายหลายทุกคน ม้วนทองพิทยา แม่นแล้วจะมาลงเซฟ สักทีให้จงมาจับ เออ ดีดีพี่อยู่ บ้านยังเกาะ แล้วก็สิมีเปิดเพลงหรือว่านู่นนี่นั่นแน่นอนทุกคน พากันกินข้าวหรือว่า ปูนามาแต่เว็นพุ้นแหละ แต่ว่าพากันออกมาเนาะ เพื่อพื้นที่เขาว่า ว้าว คนเยอะมากนะคะ บ้านขนาด บ้านใหญ่แฮงพี่น้อง สะแม่ สะแม่อลิสถาคนนี้ติ คนสิว่าเอาเก่งนะเนาะ ย่างไหวๆ นะฮะ ของขายได้หลายพี่น้อง เป็นงานใหญ่แฮง เป็นงานสมโภชพระว่าซั่น เพิ่นจัดขึ้นอยู่ที่บ้านขนาด เพราะว่าจะเป็นแถวสำราญ พวกเขาไปไหว้พระ ไหว้พระอยู่เทิงพุ้นนะฮะ เขาก็ไปไหว้พระขอให้พ่อ ขอพรเนาะ พุ้นน่ะก็สิย่างไปเรื่อยๆ เนาะพี่น้อง ว่าสิพากันเชียร์หน้าฮ้าน โอ้ คนแบบหลายจ้า หนูปายเหนื่อยไหม โอ้ กว้างเติบเลยทุกคน งานใหญ่อยู่เด้ ป้า คนแบบหลายจ้า เดี๋ยวผู้นำผู้ใจกับสิถ่ายตอนอยู่หน้าหมอลำให้เบิ่งเนาะทุกคน แล้วเจอกันจ้ะ คนแบบหลายแฮง เป็นหมอลำที่ว่าอยู่ลาวเนาะ ว้าว ของขายก็หลายหลาย คนก็หลายหลาย เป็นงานใหญ่อยู่เด้ พุ้นนะ งานใหญ่มาก ของขายก็หลายหลายหมด เพิ่นก็สิเริ่มเปิดงานเนาะพี่น้อง ผู้นำผู้ใจก็สิพากันพานั่งหรือว่าปูสาด เวทีใหญ่อยู่นะ ของกินก็หลายหลาย ผู้ใดที่อยู่ข้างหน้าพวก เดี๋ยวไป เดี๋ยวไปสาด ย่างพาไปใส่ มันเริ่มเปิดงานเนาะพี่น้อง มันก็สิบ่ค่อยได้ยินชัดเจนเนาะ เดี๋ยวผู้นำผู้ใจก็สิถ่ายตอนมันเปิดงานให้เบิ่งเลย คนแบบหลาย คนหลายแฮง คนไหนๆ แล้วอยู่ข้างในเนี่ย มันช่วงรายการคอนเสิร์ตมหาสนุกให้พี่น้องเฮาได้พบกับน้องสาวลาวแดนเซอร์ เพื่อเป็นการรักษาเอกลักษณ์วัฒนธรรมของหน่วยนครลำดอกฟ้าเพชรสายลมวรรณศิลป์ รัตนเศรษฐี ดวดดวง อ้าว พี่น้อง อ้าว ยับเข้ามาบัดนี้ ยับเข้ามา ภาพมาตอนนี้ปูนาปูใจกะอยู่หน้าเวทีจ้า อันเพิ่นกำลังสิเปิดเวที เปิดฮ้านหรือว่าเปิดงานเนาะ ตู้สุดท้าย เด้อ เจ๊ว่าก็นั่ง โอ้ อยากเหมือนหน่อยนึงแล้วก็อยากได้ยินเสียงหลังๆ คนแบบหลาย ที่วังทงนี่เนาะ ถึงว่าเพิ่นอยู่อเมริกากะยา เอกสารเพิ่นกะแล่นสุดแล้ว เว้าสู่ฟัง เอกสารเพิ่นกะแล่นเบิดแล้ว ถ้าหากว่าเพิ่น เจ๊ไซแล้วก็จองเลยเนาะ สิได้นำศพเพิ่นจากสหรัฐอเมริกา มาจุดนี้เนาะ มาถวายพระภูมิอยู่บ้านขนาดทั้งหลายบ่จริงๆ เพิ่นอยากให้พี่น้อง อยากให้ลูกให้หลานนี่ไปร่วมพิธีถวายพระเพลิง มันอยากเสียงดังแฮงเนาะ ปูนาปูใจก็สิถ่าย ย่านมันเสียง ถวายพระเพลิงอยู่อเมริกา ขอโทษ คนหลายหลาย ดูสิ เพิ่นก็บ่อยากเกิดเป็นคนอเมริกา เพิ่นว่าตายไปก็ต้องเกิดเนาะ อยากเกิดเป็นคนบ้านขนาดอยู่คือเก่า เพิ่นว่าแนวนั้น ก็กำลังจะเปิดเวที อายุเพิ่นก็ 87 ปีแล้วเด้ เขาก็สิสังสรรค์กันเล็กน้อย สร้างได้เบิดอะเนาะ ภาคทั้งเรื่องนี้ภาคไทยก็มี อ่ะ คลิปนี้ปูนากะบ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาเด้อ กดติดตามปูนาได้หลายแน่ และพ้อกันใหม่คลิปหน้า เจ้า สบายดี บ๊ายบาย